이것 보세요. 그 세라마 두 마리죠. 근데 한 녀석이 훨씬 커요. 그리고 한 녀석은 작고, 그 다음에 저 뒤에는 이제 백봉이 또 한 마리 태어나서 있죠. 그리고 이 조그만 녀석은 백봉하고 더 친하고, 또 큰 녀석이 가끔 톡톡 쪼기도 해요. 근데 뭐 시간이 지나면 좀 없어지겠죠. 엄청 활발들 하답니다. 활발해요. 아이고, 이제 좀 움직이네. 이제 좀 움직여. 한 이틀 됐을까요? 이제 좀 움직여. 얘는 엄청 잘 먹어요. 등치도 크고, 쟤는 조그만데 틀려요. 완전 사이즈가. 백봉만 하답니다. 얘가 엄청 잘 먹죠. 백봉만 해요. 물그릇 모이그릇 계란 노린자 정도 준 거죠. 지금 두 녀석은 아주 작아요. 아주 작아. 네. 털 지금 뭔가를 이제 쪼기도 하고, 물그릇 모이그릇은 구분을 하더라고요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 보시면, 아이고 예뻐라. 아이고 예뻐. 아이고 예뻐. 한 녀석이 훨씬 작아요. 네, 감사합니다. 속도도 빠르고.